আরে সুন্দরী, তমে মোর রাবল নিয়াবতি, তমে মোর রাত্রি রজনীগন্ধ, তুমি মোর সোনালি সন্ধ্যা। যুবরাজ, আজ গোটে শুভ লগ্ন, তম ভা সুন্দরী দর্শন পাইলি। দ্বিতীয় ভঞ্জ গোলক প্রধান কহিলে কে হ্যাঁ চন্দ্রকে সাংে তুলনা হয়ে পাত যে চন্দ্র হলে কলঙ্ক যুক্ত হলে ইয়ে নিষ্কলঙ্ক ইয়ে মূরতি বীর ভাবে বাড়ি পরি আউ না একায় হয়েছে সম্ভব। তাহলে বীর শব্দটা ইয়ে সুন্দরী পাখে কাহিকি লগাইলে দ্বিতীয় ভঞ্জ? বীর পুংলিঙ্গ শব্দ পুরুষ পাখে লাগবা কথা, নারী হলে ইয়ে বীর সাংে গণা বাড়ি বলিষ্ঠরে সার বড় গোটিয়ে সিংহর, কোটি সিংহর বড় যে বাড়ির তার সমকক্ষ বীর হচ্ছেন ইয়ে সুন্দরী। সুন্দরী যা চাহি দিয়ে বাড়ি তার অধা বড় নিজ দেহকে নিয়ে আসে, ইয়ে হচ্ছে সেমতিয়া গোটে সুন্দরী আজ্ঞা। কাহিকি না যা চাহিব তার সে নিজে দুর্বল হয়েযিব, কাম বাণে দুর্বল হয়েযিব। তাহলে গোটে নারী বীর কেতবে হুয়ে বাবা মানে বিচার করতু, গোটে নারী কেতবে বীর হুয়ে? অনেক বর্ণনা দিয়েছেন, গোটিয়ে বর্ণনা আনুছি না কবি রাধানাথঙ্কর মহাবলী প্রেম। অটই মহির রে, অটই মহির রে, অটই মহির প্রেম করি পারে অবলা কবির, প্রেম করি পারে অবলা কবির রে, প্রেম করি পারে অবলা কবির। মহাবলী প্রেম অটই মহির, প্রেম করি পারে অবলা কবির, প্রেম সংসার রে বলবান, ইয়ে প্রেম অবলাকু বীর করিপারে। তেমন যেতবে স্বামী স্মৃতি হজি হজি কি আসুলে, স্বামী কথার মজি মজি কি আসুলে, নিশ্চিত ভাবে তা হৃদয় ভিতরে প্রেম উচ্ছ্বাস মন্দা কিনি উত্তাল তরঙ্গ তা হৃদয়ের দুই বেলা স্পর্শ করুলে। আহা হে অনন্যা, হে রূপসী, হে মোর লাবণ্যবতী, হে মোর রজনীগন্ধা। আপনি এমনি কন কুচন যুবরাজ? তোমাকে বিবাহ করিবাকু চাই না, অসম্ভব। আপনি জানেন এ অযোধ্যা রে যেতে সুন্দরী অছন্তি সমস্তাঙ্ক উপরে রাজকুমার দন্ডর অধিকার আছে। মু জানুছি খালি যুবরাজ। আচ্ছা মো কথা আপনি থরে চিন্তা করন্তু, মু জলে বিবাহিতা স্ত্রী। আচ্ছা মো সুমতি স্বামী পরিচিত, মো স্বামী বর্তমান নাহান্তি, মু বিধবা ব্রাহ্মণী। আপনি এই কি অন্যায় করিবা পাই চাহুছন্তি? এই সময় মু আম সমাজ কো গোটে বার্তা দেবাকু চাহে। স্বামী চালি গলা কিন্তু নিরীহা সরলা ঝিওটির কোন দোষ আছে কহিলে? আপনি দেখুথিবে সোশ্যাল মিডিয়ারে এই নিকট অতীতরে জনে শাশু তার বিধবা বহুকু নিজ হাতরে বিবাহ করিছি। মা মানে যদি প্রত্যেক শাশু এইভাবে হয়ে যাতে আমার সমাজ কেড়ে শৃঙ্খলিত হয়ে যা। দণ্ড প্রতাপ অত্যাচারী হয়ে পড়ে কিন্তু তা মন ভিতরে বি গোটে বিধবা কু বিবাহ করিবার মহত চিন্তা জাগ্রত হয়েছে। সি অন্যায় হয়ে পড়ে, সি অত্যাচারী হয়ে পড়ে, সে দুষ্কর্মকারী হয়ে পড়ে, জনকর উজুড়ি যাই জীবনটা সজাড়ি দেওয়া দণ্ড মনরে এবে বি গোটি সুন্দর চিন্তাধারা জাগ্রত হয়েছে। সেতবে হয়েছিল ইয়ে চিন্তাধারা আমার ভিতরে রহবা কথা, কিন্তু অনুমতি রে গোটে নারীর বিনা অনুমতি রে তাকে চাহিবা মধ্যে পাপ। প্রকৃতি কবি মেহর লেখিলে পর নারী মাতৃতুল্য কলে পাপ দৃষ্টি, ধর্ম সহিবনি হেব পাপ ফল বৃষ্টি, পাপ ফল বৃষ্টি, পাপ ফল বৃষ্টি, পাপ ফল বৃষ্টি। পর নারী মাতৃতুল্য কলে পাপ দৃষ্টি, ধর্ম সহিবনি হেব পাপ ফল বৃষ্টি। তেমন পর নারী মা ভি তাকে পাপ দৃষ্টি পকাইলে ধর্ম সহিবনি পাপ ফল বৃষ্টি হব। রাজকুমার দণ্ড কৌছি মো নিষ্পতি অটাল, সুন্দরী তুমি মতো বিবাহ করিব না মু বলপূর্বক তুমি বিবাহ করিব না? এনে পণ্ডিত অন্ধারী বিদে কত রাজা খান্দ প্রতাপ পুত্রর গতিবিধি কু পরিলক্ষিত করিবা পাই যেতেবেলে রাজকুমার দণ্ড বিধবা ব্রাহ্মণী প্রতি অত্যাচার করুছন্তি, চিৎকার করুছি বিধবা ব্রাহ্মণী রক্ষা কর রক্ষা কর বলি চিৎকার করুছি, রক্ষা কর কে কেউ ধরে তোমতে রক্ষা কর, ইয়ে রক্ষা কর রক্ষা কর শব্দ বাজুতি রাজাঙ্কর কর্ণরে। চিন্তা কলে শব্দটা কাহার? আরে নবরব এ কজিবারু তার কর্ণরে লাগি।
ମନଲଟା କେକା ନୁହେ କୌଣସି ଏକ ନାରୀ ଆକୁଳରେ ରକ୍ଷା କର ରକ୍ଷା କର ଚିତ୍କାର କରୁଛି। ଶବ୍ଦକୁ ଅନ୍ୱେଷଣ କରି ରାଜା ଦେଖିଲେ ଜଣେ ଆଲୁଳାୟିତ କେଶ ଆଲୁଳାୟିତ ବାସ ସରଜ କୂଳରେ ଟଗର ଉଦ୍ୟାନର ବାଲିରେ ଧୂଳି ଧୂସରିତା ହେଇକି ତଳେ ପଡ଼ିଯାଇଛି। ଆଉ ପାଖରେ ଠିଆ ହେଇଛନ୍ତି ନିଜ ପୁତ୍ର ଦଣ୍ଡପ୍ରତା। କେମିତି ନା ଆଜ୍ଞା, ସୁନ୍ଦର ଫୁଲଟାକୁ ମାଙ୍କର ଛିଡ଼େଇ ହାତରେ ଦଳି ଫିଙ୍ଗିଦେଲେ ଯେମିତି ଦେଖାଯାଉଛି, ଇଏ ନାରୀ ଜଣକ ସେମିତି ଦେଖାଯାଉଛି। ଅନୁମାନ କରିପାରିଲେ ରାଜା କଣ ଘଟିଥିବ ବୋଲି। ଲାଜ ନାହିଁ ତୁମକୁ? ଆରେ ତମେ ଆଜି ଏଭଳି ଅପକର୍ମ କରିପାରିଲ ବାପା? ଏଭଳି ଅପକର୍ମ ତମେ କରିପାରିଲ ବାପା? କ୍ଷମା ନାହିଁ ବାପା, ଏ ସାମାନ୍ୟ ଭୁଲ ପାଇଁ ଏ ଦଣ୍ଡର କ୍ଷମା ନାହିଁ ବାପା। ମୋତେ ଗୋଟାଏ ଥର ଆପଣ କ୍ଷମା କରନ୍ତୁ, ଏ ସାମାନ୍ୟ ଭୁଲ ପାଇଁ ଆପଣ ଏତେ ବିରକ୍ତି ଅନୁଭବ କରୁଛନ୍ତି କାହିଁକି ବାପା? ମୋତେ ଦୟା କର ବାପା, ମୋତେ କ୍ଷମା କର। ବିଧବା ବ୍ରାହ୍ମଣୀ ଶରମା ଆଜି ଦଣ୍ଡ ପ୍ରତାପଙ୍କୁ ଅଭିଶାପ ଦେଇ ଆତ୍ମାହୁତି ଦେଇଛି। ହେ ଦଣ୍ଡ ପ୍ରତାପ, ମନେ ରଖ, ଭବିଷ୍ୟତରେ ତମେ ଗୋଟିଏ ବ୍ରାହ୍ମଣ କନ୍ୟାକୁ ଅପହରଣ କରିବ, ଆଉ ବ୍ରହ୍ମ ଅଭିଶାପରେ ତୁମର ଜୀବନ ଭସ୍ମ ହେଇଯିବ। ଏଇ କଥା କହିକିରି ଆତ୍ମହତ୍ୟା କରିଦେଇଛନ୍ତି। କିନ୍ତୁ ରାଜା ଚିନ୍ତା କଲେ, ଏଭଳି ଗୋଟିଏ କୁଳାଙ୍ଗାର ପୁତ୍ର ପାଇଁ ମୋର ଗୋଟେ ସରଳା ନିରୀହ ପ୍ରଜା ଆତ୍ମହତ୍ୟା କରିଦେଲା। ଦଣ୍ଡପ୍ରତାପ, କାଲି ପ୍ରଭାତରୁ ଯଦି ଅଯୋଧ୍ୟାର କୌଣସି ପ୍ରଜା ତୁମର ମୁଖ ଦର୍ଶନ କରିବେ ବାବା, ତାହେଲେ ତୁମକୁ ମୃତ୍ୟୁଦଣ୍ଡ ଦଣ୍ଡିତ। ନାଇଁ ନାଇଁ ବାବା, ନାଇଁ, ଆପଣ ମୋ ପ୍ରତି ଏତେ ନିର୍ଦ୍ଦୟ ହୋଇପାରିବେନି ବାବା। ମୋତେ କ୍ଷମା କରିଦିଅନ୍ତୁ ବାବା, ମୋତେ କ୍ଷମା କରିଦିଅନ୍ତୁ। ଗୋଟିଏ ପଟରେ ମୁଁ ଜଣେ ପିତା, ଆଉ ଗୋଟେ ପକ୍ଷରେ ମୁଁ ଜଣେ ରାଜା। ଯଦି ମୋ ପୁଅକୁ କ୍ଷମା କରିଦେଇପାରେ, ମୋ ଭିତରେ ଥିବା ରାଜାର ସ୍ୱାଭିମାନ କହିବ, ଖାଣ୍ଡ ପ୍ରତାପ ତମେ ଭଳି ଆଦର୍ଶ ଆଜି କୁଆଡ଼େ ଚାଲିଗଲା? ତମେ ପୁଅକୁ କ୍ଷମା କରିଦେଲ, ଆଉ ଗୋଟିଏ ପଟରେ ମୋର ପିତୃତ୍ୱ କାନ୍ଦି ଉଠିବ। ତଥାପି ପ୍ରଜାମାନଙ୍କର କଲ୍ୟାଣ ପାଇଁ ମୋ ପୁତ୍ରକୁ ନିର୍ବାସନ ଦଣ୍ଡ ଦେବା ମୋ ପକ୍ଷେ ଶ୍ରେୟସ୍କର। ଘୁଞ୍ଚି ଯାଅ ଦଣ୍ଡ ପ୍ରତାପ, ତୁମର ଏ କଳଙ୍କିତ ମୁଖ ଦର୍ଶନ କଲେ ଏକମାତ୍ର ସନ୍ତାନ ମୋର। ମୋର ସ୍ୱପ୍ନ ଥିଲା ମୋ ପୁଅ ମୋରି ଆଦର୍ଶରେ ଅନୁପ୍ରାଣିତ ହେବ। ପ୍ରତ୍ୟେକ ବାପା ମାଆଙ୍କର ତାଙ୍କ ସନ୍ତାନ ଉପରେ ଏଇ ଆଶା ଥାଏ, ଏଇ ବିଶ୍ୱାସ ଥାଏ। ବାବାମାନେ ଚିନ୍ତା କରନ୍ତି, ଯଦି ଆପଣ ଆପଣଙ୍କ ପୁଅ ପାଇଁ ପାଞ୍ଚ ଜଣଙ୍କ ଆଗରେ ହାତ ଧରିକି କ୍ଷମା ମାଗିଲେ, ମୋ ପୁଅ ଯାହା କରିଛି ମୋର ଭୁଲ ହେଇଯାଇଛି, ମରିଗଲା ଭଳିଆ ଯନ୍ତ୍ରଣା ଲାଗି ରାଜା ମନେ ପକାଉଥିଲେ ମୁଁ ସ୍ୱପ୍ନ ଦେଖିଥିଲି, ସେ ସ୍ୱପ୍ନର ପରିଣାମ ଆଜି ମୁଁ ଭୋଗ କରୁଛି। ଅପମାନିତ ହେବାର ଯୋଗ ମୋର ଅଛି, ମୋ ବସ୍ତ୍ରରେ ନିଆଁ ଲାଗିଯାଇଥିଲା, ତାର ପରିଣାମଟା ମୁଁ ଏବେ ଭୋଗ କରୁଛି। ଦଣ୍ଡ ପ୍ରତାପ, ତୁମକୁ ଦେଖିଲା ପରେ ମୋ ପିତୃତ୍ୱ କାନ୍ଦି ଉଠୁଛି, ତଥାପି ବାପା ମୁଁ ମୋର କର୍ତ୍ତବ୍ୟରେ ବନ୍ଧା। ନାଇଁ ବାପା, ଯେତେ ଶୀଘ୍ର ପାରୁଛ ଚାଲି ଯାଅ, ଚାଲି ଯାଅ ମୋ ସମ୍ମୁଖରୁ। ବାପା ମୋତେ ଏଥରକ ପାଇଁ କ୍ଷମା କର। ଅସମ୍ଭବ, ତମେ ଅକ୍ଷମଣୀ ଅପରାଧ କରିଛ। ଏଭଳି ଭୁଲ ମୋ ଜୀବନରେ ମୁଁ କେବେ, ତମକୁ କ୍ଷମା ନାହିଁ, ଯେତେ ଶୀଘ୍ର ପାରୁଛ ଏ ରାଜ୍ୟ ଛାଡ଼ି ଚାଲିଯାଅ, ନଚେତ କାଲି ପ୍ରଭାତରୁ ଯଦି କେହି ତୁମ ମୁଖ ଦର୍ଶନ କରେ, ତୁମକୁ ମୁଁ ବାଧ୍ୟ ହୋଇ ମୃତ୍ୟୁଦଣ୍ଡ ଦଣ୍ଡିତ କରିବି। ବାବା ଦଣ୍ଡ ପ୍ରତାପ, ସବୁଦିନ ପାଇଁ ଚାଲିଯିବ, ସବୁଦିନ ପାଇଁ ରାଜ୍ୟ ଛାଡ଼ି ଚାଲିଯିବ ଦଣ୍ଡ ପ୍ରତାପ। ଚିନ୍ତା କଲା, ମୁଁ ଗୋଟିଏ ଉଶୃଙ୍ଖଳିତ ପୁଅ, ମୋ ଭଲ ବାପା ମୋ ଭଲ ମାଆଙ୍କର, ମୋ ଯୋଗ୍ୟ ବାପା ଯୋଗ୍ୟ ମାଆଙ୍କର, ମୁଁ ଗୋଟେ ଅଯୋଗ୍ୟ ପୁଅ। ପିଲାଟି ବେଳୁ ଆଜି ଯାଏ ମୋ ବାପାଙ୍କୁ ମୁଁ ମୁଣ୍ଡିଆ ମାରିନି, ପ୍ରଣାମ କରିନି, ମୋର ମାଆର ପାଦ କେବେ ମୁଁ ଛୁଇଁନି। କିନ୍ତୁ ଆଜି କାହିଁକି କେଜାଣି ମୋର ଇଚ୍ଛା ହେଉଛି, ମୋର ଆତ୍ମା କହୁଛି ମୋ ମାଆକୁ ଟିକେ ମୁଣ୍ଡିଆ ମାରନ୍ତି କି, ମୋ ବାପାଙ୍କର ପାଦ ଧରି ଟିକେ ମୁଣ୍ଡରେ ବୋଳେଇ ଦିଅନ୍ତି କି। କିନ୍ତୁ ସେ ଅଧିକାର ମୋର ନାହିଁ, ମୁଁ ନିର୍ବାସିତ, ମୋ ପିତାଙ୍କ ଉପରେ ମୋର ଅଧିକାର ନାହିଁ,
मो भली गोटे कुलांगर पुओ एडे बड़ राजा आदर्शवादी राजा तांको शरीर को छुई मु अपवित्र करबा को चाहूनी जो पाद धुलटी को बापांकर पड़े थिला ताकू गोटे नै मुंडरे मारी देउची मां गर्भधारिणी जननी मोर मार ऋण ए दुनिया रे केही सुधी परंती नै कुपुत्र जाय ते को पिकुमातन भवती पुआटा कुलांगर हे परे मां सबुबेले मां मालू तो कुलांगर तो अभागा तो अयोग्य पु आज एउठु तोते मुंडिया मारुची आउ तो मुह देखिबा पई मो पाखरे सुजोग रहे कि समय मध्ये नाही राजांकर निर्देश अयोध्यार कटकर महाराज को निर्देश मो भली गोटे दुष्कर्मकारी आज राति को भितर अयोध्यार सीमा न डाइले मते मारी दिया जीव जीवन पर तो समस्त लोभ थाइल मा ये पिंडटा तोरी अवदान मो भितर प्राण संचार करिछु तू बुंदाए बुंदाए रक्त को निगारी मोर शरीर को गढ़ी तो तू बुंदाए बुंदाए रक्त को निगारी अमृत दे मो पिंड को गढ़ी तो तू ऋण को सुझी पारो माँ आज चली जाऊ सबुदिन विदाय नहीं चली जाऊ दंड प्रताप अयोध्या माटी रे छुईक मुंडर लगेदे माँ जन्मभूमि यही हूँ मोर मातृभूमि यही मटी उपरे मो पाद रखी चलवा शिखी तुम पाद तर मथ जाऊ नमी नमी मोर जन्मभूमि जन्मभूमि जननी मोर जन्मभूमि जननी मोर जन्मभूमि जननी मोर जन्मभूमि तुम पाद तले मथा जाऊ नमी नमी मोर जन्मभूमि जननी मोर जन्मभूमि जननी मोर जन्मभूमि केते केते सुरा बिरा हरि सुकल रे केते केते जन्मभूमि मोर पवित्र माटी अयोध्या तुमरी शाक तंडुल रे ए शरीर मोर परिपुष्ट हेछि तेणु रक्त बिंदु जदि तुम पाई निगड़ी जाए तापरे मोर दुख नाही कारण दंड पाइला परे गोटे लोकर अनुताप आसे एत बड़ दंड पाइबा परे राजकुमार दंड प्रताप अनुताप करुछि पुणी गोटे भल मनीष ता भितर जाग्रत हो जा मनीष पुणी जाग्रत हो जा चिंता करुछि एडे हतभाग जिते बड़े मो माँ प्रति मो जन्मभूमि प्रति सेवा कहार मनोवृत्ति मो भितर आसला से मत सुजोग मिलूनी आज राति मो जन्म माटी को मो गर्भधारिणी माँ को मोर पिता मो राज्यवासी को परित्याग करी मत जीवापाई पड़ो तथापि मोर पिता निर्देश देचंती आ राजा मध्य निर्देश देचंती मत राज्य छाड़ी चली जीवापाई पड़ो सुखर संसार सबकि गोटे मुहूर्त चूना हो गला समय परिस्थिति मनुष्य को केते बड़े क्यों ठिया करे ता केवल ऊपरवाला हाथ निर्भर करे आम हाथ न थाए दुख दुनिया सुख बोली जा दीखिला कढ़ी नीला ठाकुर ठकाई दे
दुख दुनिया रे सुख बोली जा दे थिला करिनील हे ठाकुर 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 ठकाई देल हे ठाकुर ठाकुर ठकाई देल दुख दुनिया रे सुख बोली जा दुख दुनिया काढ़ीला हे ठाकुर ठाकुर ठकाइला हे ठाकुर ठाकुर फूल गछरे मो फूल फुटुथिला करतरे काटि देल हे ठाकुर करतरे चाल घर खंडे तोड़ी प्रभु चाल कारिया बजर मारी भगिला
दुख दुनिया रे सुख बोली जा दुख दुनिया कहने लाहे ठाकुर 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 Hari